素颜又贴靓上反京，面容依然浮肿。各位观众，还原靓靓相。点解同样嘅衣着，同样嘅地点，我哋拍嘅片、影嘅相，同你嘅 friend 帮你影嘅相咁大分别嘅？一代女神王祖贤日前秘密翻香港，被发现走晒样。前晚搭夜机翻加拿大，见到记者即以 iPad 遮素颜，可能唔想大家又话佢同昔日嘅萧倩差好远啦。所以近排多次 upload 近照，证明自己冇走样。fans 仲攞佢啲相做对比添。不过仔细啲睇，佢嘅鼻同双眼依然浮肿㗎。